ঘরো নাই ভাত, আর বাপ রে পরার মাত লইয়া বেটাইন্তে আস্তাটা রাইত আমার দোকানো কীর্তন। অইলে দোকান খুলতে আমার দেরি অয়, ইখান বুঝইন না। খালি পরার মাত, পরার মাত ছাড়া কিচ্ছু নাই। ও বন্ধু, বাবা। কিতা? দোকানো গেছলা না নি? আমি তো গিয়া ঘুরিয়া আইছি বা, তুমার দোকান দেখি এখনো বন্ধ। আস্তা রাইত যুদি আমারে দোকানো আটকাইয়া হকলে দুম্বইল দেও আর পরার মাত লইয়া মাতো, তে আমি দোকান ইখান খুলমু কিলা সকালে? আমার তো এমনেউ দেরি অইবো। চাচা, অউ যে আপনে এখান কথা কইলা, আইচ্ছা কও চাইন, আমরা আমেরিকারে ছাড়িয়া চলতাম পারমুনি? কউক্কা চাইন, আমেরিকার ইগুরে যুদি আমরা সাপোর্ট না দেই, তে অউ রাশিয়ারে সাপোর্ট দিয়া আমরার অইবো? না, অইতো না রে পুত, তবে আমার লগে পারতায় না তো মাতিয়া, কারণ আমার দরকার নাই তো। তুমার প্রতিদ্বন্দ্বী যারা দোকানো আইবা, চা খাইবা, হনো বইয়া বইয়া মাতবায়। কইছি ইখান নায় বা, হিতারে থইয়া তো আপনার লগে মাততাম পারি না, এরলাগি আমি আপনারে কইরাম, আপনারে যুদি আমার পক্ষে আনতাম পারি, অন্তত একটা মানুষ তো পাইলাম। হিনো আপনার অখানো বই যে সময়, আপনে খালি অখানতা কইতা, "না, না, আমেরিকাউ সেরা।" আইচ্ছা, আমি কইমু নে রে বা, অখনো দেরি অই যার, আমি দোকান খুলতাম। তুমরা দোকানো আইও, অনো চা খাইবা, তো দেখা যাইবো আমেরিকা সেরা না রাশিয়া সেরা না আমেরিকা সেরা, অনো বইয়া বিচার অইবো। দরকার লাগে অনো জাজমেন্ট অইযিবো কে সেরা। আইচ্ছা, তে এখন দোকান খুলি দিবা নি না? অয়, অয়, অউ তো দোকান খুলা যাইরাম রে পুত, আস্তা রাইত যে তুমরা মাতো বইয়া, দেরি অই যার, অউ এরলাগি আমার দেরি অই যায় দোকান খুলতে। আইউক, আইউক, আমি আপনার লগে যাইমু। কাম কর, তুই বাদে আয়। একটু বাদে আয় গিয়া, অন্তত পক্ষে দোকানখান খুলিয়া, হুরিয়া হুরি একটু পয় পরিষ্কার করি রাখি, বাদে আইয়া বও, চুলাত আগুইন উগুইন জ্বালাই। কইছি আমি বইমু নে, বইয়া পয়লাউ না নি আগুন ধরাইয়া, পয়লা বনির কাপ আমি খাইলাম। আরে বাবা রে, ইনো বইয়া তো তুই আমার লগে মাততে পারতে না রে পুত, আমি চুলা ধরাইমু, মুছমু, এই করমু, সেই করমু, পানি ভরমু, তুই মাততে কুনবালে? কাম কর। তোর অউ যে ফুরুত আছে না নি? হ্যাঁ। অগুরে লইয়া আয়, অগুরে লইয়া আইয়া বইবে, গফ করবে আর চা খাইবে, আর বাদ বাকি যেতা সাপোর্ট দেওয়া লাগে চাচায় তোরে দিবো নে। দরকার লাগে চাচায় পুরা সমর্থন দিলাইবো আমেরিকা। আমেরিকা ছাড়া তো, তুই খুশি তো? চাচা, পয়লা অইলো গিয়া, আর সমর্থন দিছো, অইখানর লাগি খুশি আমি। ঠিক আছে, তুমার ইনো দুই কাপ বলন খাইলেও সমস্যা নাই। অইলে অউ যে দুশমনর নাম কইলায়, রাশিয়ার পক্ষে তো হে, তারে আনিয়া আমি তো মাইর করতাম অইবো। আরে অনো আনিয়া মাইর করতায়, অনো আইয়া চা খাইতায়, বুঝছো নি? আনিলে জমতো না তো জিনিসটা, বুঝো না নি? ঠিক আছে, তে তুমি যাও চাচা, আমার বেশি লেট অইতো না, আমি যাইমু আর আইমু, তারে দরকার অয় অখন বাড়িত গিয়া তুলিয়া লইয়া আইমু। অখন কয়টা বাজে চাচা? 10টা 11টা অই যায়। অলা অই যায় না নি? অত সময় হে ঘুমাইতো কিতা? অউ যে রাইত উজাগরি করছে আলার, আর অনে তাইন ঘুমাইরা, আমি অনে তানরে তুলিয়া লইয়া আইরাম। ওই, ওই, যাও। দুই কাপ লাগাই দিও, তার টেকা আমি দিমু। আচ্ছা, আচ্ছা, তে যাও। দুই কাপ। যাই হোক, আস্তা রাইত তারা দেরি করলে কিতা অইবো? লাভ তো আমারউ অয়। আস্তা রাইত আমেরিকা, রাশিয়া লইয়া তাইন তাইন তর্কাতর্কি করইন। মাঝখানো চা বিকি অয় আমার। ইলেকশন আইলে কিবা ইলেকশনর ঠেলায় 2 টেকা বেশি বিকে। অখন তো ইলেকশন নাই, অউ কুনু ইস্যু পাইয়ারলে খালি একবার তুলিয়া দিলেউ অইছে। বউত কষ্ট করি রাশিয়া আর আমেরিকার জিনিসটা আনিয়া তার মাথাত ঢুকাইয়া দিছে। অখন ডেইলি মাইর করবো আর চা খাও। আমার কিতা, আমার 2 টেকা বিকি অইবো। শোনো সাদিয়া, সারাক্ষণ শুধু পড়ালেখা নিয়ে ব্যস্ত থাকবা না, মাঝে মধ্যে টেলিভিশন ছেড়ে একটু গান শুনবা, ছবি দেখবা, আর খেলা হচ্ছে না, খেলা দেখার চেষ্টা করবা। জি, আচ্ছা স্যার। মাঝে মাঝে গল্পের বই পড়বা, তাতে কি মন ভালো থাকবে। জি, আচ্ছা স্যার। স্যার, একটা কথা কইতাম ভুলি গেছি আপনারে। আপনে কইরা টেলিভিশন দেখতাম, টেলিভিশন দেখলে তো আমার আম্মু আমারে গালাগালি করে। বেশি নাটক সিনেমা দেখলে তো বকবেই আম্মু। তুমি গান শুনবা আর খেলা দেখবা, তাহলে আম্মু আর কিছু বলবে না। জি আচ্ছা স্যার, অখন থাকি গান হুনমুনে। আচ্ছা সাদিয়া, এই যে রাশিয়া আর আমেরিকা, এই দুই দেশের মধ্যে তোমার কোন দেশ ফেভারিট? আমার তো ফেভারিট আমেরিকা। কি বলো, আমেরিকা? রাশিয়া এত বড় একটা শক্তিশালী রাষ্ট্র, তুমি রাশিয়াকে সমর্থন না করে তুমি আমেরিকায় চলে গেলা। হাছাউ কিতা অত বড় নি? হ্যাঁ, রাশিয়া অনেক বড় শক্তিশালী রাষ্ট্র না? ও। তো কেন, তুমি ভয় পাও নাই? স্যার, পাইছি, কিন্তু আমার আসলে আমেরিকা বেশি ভালা লাগছিল আর কি। তাই? যেহেতু আপনে কইছইন রাশিয়া বড়, হ্যাঁ। তে আপনার কথা অনুযায়ী কিতা রাশিয়াকে সাপোর্ট দিতাম নি সবসময়? হ্যাঁ, সবসময় রাশিয়াকে সাপোর্ট দিবা। স্যার, রাশিয়ার যে প্রেসিডেন্ট, তার নাম কিতা? Putin, Putin. পৃথিবীর শক্তিশালী পুরুষ হচ্ছে এই পুতিন। এর জন্যই তো এই রাশিয়াকে সবাই ভয় পায়। আচ্ছা, আচ্ছা, আচ্ছা। স্যার, আমার আব্বায় কইছইন আমেরিকার প্রেসিডেন্টরে কিতা সবাই ভয় পায়। এখন কার কথা আমি বিশ্বাস করতাম, আপনার কথা না আমার আব্বার কথা? তোমার আব্বা একটা মিথ্যুক। এই দেশের সম্পর্কে তোমার আব্বা কি জানে? আমি হচ্ছি মাস্টার মানুষ, আমার সেন এই দেশ সম্পর্কে, এই পৃথিবী সম্পর্কে ধারণা আছে। তোমার আব্বার কি ধারণা আছে? অতার লাগি কিতা আপনে আমার আব্বারে বেইমান কইতা নি আমার সামনে বইয়া? আমি পড়তাম না আপনার লগে। আরে সাদিয়া, মেয়েটা কি আশ্চর্য, আমার কথাটা বুঝতেই চাইলো না। কিতা বা মদরিছ চাচা? কিতা হলো? আর কিতা রে বাবা, বইয়া বইয়া অত ফুসাফুসি কররা। এ বেটা, হ্যাঁ? ই বাচ্চা ফুয়া ইগুরে লইয়া তুই অত রাইত দোকানো কিতার লাগি? আর মাতিও না রে বাবা, বাগনা একটু চলি গেছে, ওটা জেমস চকলেট না কিতা, ওটা বলে খাইতো। আয় রে বাবা রে, জেমস বার অইছে নি, পাগল হুরুতাইরও এগু আইছে। আইয়া ওলা তিন প্যাকেট ছিড়িলিছলাম, দুই প্যাকেট দিছে, এক প্যাকেট থুইয়া গেছে গি। ইতা খাইলে রে বেটা পেটর মাঝে কিরমি অইবো, ইতা না ভাই, ইতা যে মজা, খাইয়া দেখো তুমি। আমি মাথা খারাপ অইছে নি, আমি খাইতাম? মাইগো আমারে লসো ফালাই দিতা, তোমার বাগনারে বসি আনা আছে। এরে কাম করো, বাগনারে জেমস ওগু নিয়া আর ওগুরে থইয়া আইও রে, ফুরুত আর হগুনু আইওর। আইবো নি? ওই, ওই, বক্করও আইবো, এর রাশিয়া আর আমেরিকা নু মাইর আরম্ভ অই গেছে, বুঝছো নি? বুঝছি, বুঝছি। জেমস ওগু দো তারে, থইয়া আই বাড়ি, শান্তি করি নিয়া। ওই, ওই। ও টেকা। না, আইয়া দিমুনে ভাই। আচ্ছা, আচ্ছা, তে আও, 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 আইও, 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 দেরি করিও না, দেরি জমি যিবো। কাম নাই, কাম রাঙ্গা হে, কই আমেরিকার, কই রাশিয়া, হনো কিগুইন্তে কিতা করার, তারা হনো তর্ক করিয়া মরের। আমার বাপে গুতে কুনুগু রাশিয়া, আমেরিকা গেছে না। আর আমি ইতা চিন্তা করিও লাভ কিতা? অনো দুই চাইরগু আইবা, আবার চাইর পাঁচ কাপ চা বিক্রি অইবো, ওগুইনু আমার লাভ। আমি রাশিয়া আর আমেরিকা দি কিতা করতাম? দিছি রেডিওরে চলাইয়া, লইয়া আইবো আরো চাইরগু। আল্লাহ। নাই। ফুরুত, আইছস নি বেটা? ও চাচা, খালি কেনে বা মাঠ, বিষয় কিতা? আইছি না নি? খালি আর আইয়া কিতা করতো রে বাবা, তুমি তো একলাউ একবারে, বুঝছো? না কই, লগর এরা তো রাজীব ভাই বা অমুক, ওই যে আমরার লগর যে আরো আছিল, এরা কেউ আইছইন না। আইবো, আইবো, একটু ধৈর্য ধরো। কারণ অইলো গিয়া, তোমার আর আইয়া কিতা করতো, তুমি তো রে বাবা একদিনও চার বিল দেও না, যাও তো হটাই দিয়া যায়। ও চাচা, অত বড় মিছা অপমানটা আমারে কিলা দিলায় বা? আমি নু চাইরবার খাইলে তিনবারর বিল নু আমি দেই একলা। এ, তুই দিছস নি? ই কিতা কও বা চাচা? মোট চা অইলো চাইরবার, আমি একলাউ তো তিন তিনবারর পয়সা দিলাইলাম। তুই দিছস নি? হিতায় নু কইয়া গেল তারা দিছে। চিন্তা করো, কত বড় খারাপ অকল। তিনবার তুই বিল দিছস, আর হতা গফ মারার তারা দিলাইছে বুলে চাইরবার। ঠিক অই আছে, চিন্তা করো। এই, তে তো রাশিয়ার খবর কিতা? ও কিতা কও চাচা, রাশিয়ায় তো মনো করউক্কা কত সময় পর পর বিমান এখান তুলিয়া উপরেদি উঠিয়া বুম বুম ডাকায়। খালি কয় আমেরিকায় দেখতো চুক তুলায়, চুক তুলায়। আর আমেরিকা তো এই যে বেটিন, ইতা চুড়ি বন্দিয়া মনো কয় ঘরো বই রইছইন, তারা দুমু লড়াইরা না। তে তো রে বাবা, তো রাশিয়া মনো কয় যে শক্তিশালী, আরো মানষে কইরা কিতা বুলে বিমান আইন লইয়া খালি গুর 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 ডাকায়, আমেরিকায় বুলে লাড়াও দেয় না। কারণ আমেরিকা একটু ডরার রাশিয়ারে, রাশিয়ার মাঝে যত অস্ত্র বুলে, যত সৈন্য, বালা রে বাবা। তো রাশিয়ার লগে যদি যুদ্ধ লাগে, তো রাশিয়া এক নম্বরে, এক নম্বরে হকলতা হুতাইয়া বিছাই ফালাই দিবো, আমেরিকার একবারে অস্তিত্ব রাখতো না। চাচা, তে আর নগদ এক কাপ চা দিলাও, খাইলি। দূর বেটা, এক কাপ কিতা করতে, পাঁচ কাপ বানাই। ও চাচা, ই পাঁচ কাপ দি কিতা করতাম বা? ও হতাই বাজে, হইয়ে তো অর্ডার দিতা। না রে বা, হেরা আইলে খাইবা না, আমারে এক কাপ দিলাও। দূর বেটা, তার বাজে, হেরা আইলে একবারে অর্ডার দিবে নে। তুই বেটা কইতে আছে, চাচা, পাঁচ কাপ না 10 কাপ বানাও। দরকার লাগে কেউ খাইলে খাউক, না হইলে না, সিরিয়ালে আমি খাইতে থাকমু। চাচা, তুমিও খাইবা। আইলে তো কইতাম পারমু, রাশিয়ার গুর্দা বড়, এক লগে 10 কাপ চা খাইছি। তে এক কাম করো, তে আর দিলাও, তে আর বইয়া সুমে মারি দে, দিলাও, দিলাও, চাচায় চুপ করলি তো না। পাঁচ কাপ বানাইলে। দিলাও পাঁচ কাপ। আচ্ছা। তে হুনো রে ফুত, তুমার রাশিয়া যুদি যুদ্ধ জয়ী অই যায়, বুঝছো নি? তে মনে করবায় তুমার চাচার লাখান খুশি আর কেউ অইতো পারে না, বুঝছো নি? ও চাচা, রাশিয়ায় কিতা করছে জানোইন নি? সীমানার কান্দাত নাই নি, অউ বড় বড় মেশিন ইন্তাজিয়া করিয়া থইছইন যে বিমান যুদি উপরেদি আমেরিকার আয়, বুঝছো নি? তে অন্তনে মারবো রাডারো গুতা, টুস টুস করি বিমান আইন ভাঙ্গিয়া ফালাই দিবো, বুঝছো নি? মারাই দিবো, বুঝছি রে। ও বেটা, ঘরো চাউল আছে নি? জি না চাচা, অউ গত মাসো করছিলাম বাজার, ই মাসো এখনো টেকা পয়সা আত লইছে না। গত পরদিন মনো কয় কইছলা ঘর তনে বাজারর কথা, ফাউরিলিছি, অউ যে টেকা পয়সা আত লইছে না, তো লইলেও আর নিমুগি বাজার, নিমুগি। তো চাচা দিলাউক্কা চা। হাত বাজিবার খুলা নাই আর রাশিয়া আমেরিকা মারাইরা। চাচা, কারে কইরায়? না রে ফুত, তুমারে না, ইতা কত আবেল্লা অকল আইন আমারো নাই, কত নানান বিতিকিচ্ছা কররা কি, নানান মাত। খাইলাও রে ফুত, চা খাইলাও। ইতা তো মাতবা, বুঝছো নি, চাচা? ওই, দেখো বাড়িত গিয়া নাড়ো পড়ের নি কুনতা। ইতা মাতবা, বুঝছো নি? হেরা তো পারতা না, হেরা তো আমরার লাখান না, বুঝছো নি? আমরা তো মনো করউক্কা 24 ঘন্টা মোবাইল লইয়া বই রই, কুন সময় কুন খবর আয়, কে কারে মারি দিছে, বুঝছো নি? রাশিয়া কয়জনরে মারছে, অতা লইয়া তো আমরা থাকি, বুঝছো নি? ওই, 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 ওই। মারছিলা নি কুনুদিন উন্দুর একটা? চাচা, উন্দুর মারতাম কেনে বা? না, অখানউ কইরাম, অউ দেখো, তুমার আমার উন্দুর একটা মারার সাহস নাই, অথচ রাশিয়ায় কি জাত মুছো তাও দের আর কিতা কিতি আনিয়া রাখছে, আমেরিকারে খাইলাইতো করি, চিন্তা করানি কত শক্তি। ইখান চাচায় ঠিক কইছইন। তুমার লোকজন কই? তুমার শাম কই? শাম দি কিতা করতায়? তুমার আমেরিকার খবর কিতা? জানো নি কুনতা খবর? আমেরিকার খবর আছে রে, ভালাউ আছে। কিতা ভালা আছে? অত মুটা মুটা লাদেন বোমা রেডি করিয়া রাখছইন। অউ আমেরিকারে ফাটাইতো করি, হেরা তো লড়ের না, দুমু লড়ের না, বুঝছো নি? আর বিমান উপরেদি উঠে লামের, আমেরিকায় খালি অলা বই রইছইন। বুঝছো নি? ও বেটা ফুরুত। জি চাচা। তুই যে বাটে রে বাবা কইছলে বিমানে উড়াউড়ি করে, আমি কই আল্লাহ ন মারি দে নি, যুদির বারে আমার গরিবর দোকান খান্তা উড়াইলিবো। অউ এক মাত মাতলা চাচা, ইখান তো আবার রাশিয়া আর আমেরিকা, আর ইখান তো আমরার বাংলাদেশ, ইনো মারতা কুন দুঃখে? ও আইতেউ দেখি আজকে চা দিলাইলা। চা কে খাওয়াইরা? রাশিয়া খাওয়াইরা বাছা। রাশিয়া খাওয়াইরা? ওই, ওই। দোয়া করতায়, তান রাশিয়া খান্তা অবশ্য, অউ যে কিতা কিতি আনিয়া রাখছো, তা কইরা, কও না বা তানে তুলা। কইরাম, আমার নায়, মানে রাশিয়ার দেশর কথা কইরাম, বাকি হেরায় তো আমেরিকা তো খাইলিছে, অউ নগদ খাইলিছে। তারা তো লড়ের না, আমেরিকায় লড়ের না তো। তাহলে তো লড়ি যিতো তারা। বকর আইছে রে বা। আমেরিকা জাগা দেও বা। জাগা দেও, জাগা দেও, জাগা দেও। ও, ও। চাচা, দিলাও বকর ভাইরে এক ফুটা। চা আইজকুর চা খুব মজা। ও বা। হে? চা কিতা চাচার পক্ষ থাকি নি? না বা, রাশিয়ার পক্ষ থাকি নি চা। রাশিয়া কে বা? রাশিয়া উঠবা। রাশিয়া তারা বুলে যে ট্যাঙ্ক ব্যাঙ্ক বিমান উমান আনিয়া রাখছে বুলে। আমেরিকায় দুমু লড়াইতা পাররা না। আসল ঘটনা তো চাচায় জানইন না। হে? রাশিয়া তো অউ যে খালি তার আসমানর উপরে চক্কর দেয়, বুঝছইন নি কিতা? আর আমেরিকায় কিতা করছে জানইন নি? ঘোষণা দিছে, সারা দুনিয়ারে লইয়া গিয়া রাশিয়ারে খেছবো। ও ভাই রে, তুমি টিভির সামনে কত সময় আছলায়? টিভি দি কিতা করতাম? তে? টিভি দি কিতা করতাম? জানো কিলা? সরাসরি ফোন অইছে। সরাসরি ফোন? আমেরিকা থাকি কে দিছে ফোন? ও বা, অউ যে আমেরিকার কিতা আছে না নি? ও কিতা? Biden. Biden, Biden. নামও কইতে পারেন না, চাচা, জো বাইডেন। ও তো জো, আচ্ছা, ও তো জো বাইডেন, ও তো শুনি। ঠেলা না খাইলে কিতা মুখস্থ অইছে নি, চাচা? চা খাইতাম না রে বউ। কেনে বা? আমার লাগি আরো পাঁচ কাপ বানাও আলাদা। এ? ইতা রাশিয়ার চা খাইতাম না। তে চাচা, অগুন খাইলাম না আমি, আমারে দেও আরো ছয় কাপ, ইলা অইতো না। রাশিয়া পাস, আপনে জানো। ছয় কাপ, 10 কাপ বানাইলিও চাচা। ও, আমি তো একলা পড়ি গেছি বা। ধরো, আমারও খাবাই একটু গরম দাও। চাচা। ও বা, হ্যাঁ? ওই যে পাঁচ কাপ আর সাত কাপ, আমার কাপও আছে পাঁচটা, আমি 10 কাপ বানাইতাম কুনানো? পয়লা কিস্তি আমারে দিলাও। অবো ধরিছে, আমি আগে আইছি না নি? বক্কর ভাইরে পরে দিবা, বেটা আমেরিকার মানুষ, বেটা ঘুষ টুস খায়। অউ বুশে খাইছিল ঘুষ, অউ ঘুষর মানুষ তো। আমারে আগে দেও, আমি নগদ টেকা দিমু। এই, চড় মারি একবারে বেহুশ করি ফালাই দিমু। আমেরিকার নামে কুন্তা কইবে না, আমেরিকার নামে কুন্তা কইবে না, টু শব্দ না, না করলাম। আমেরিকায় কত দিছে আপনারে? ও চাচা, দোকানখান তুমার, বিপদে তুমি অইযিবায়, তারে কও লাইনে মাততো। এরে লাইনো মাতো রে পুত, লাইনো মাতো, আমি গরিবর দোকান খান তাকাইও না। বালা কথা চা খাইতায় চা খাও, আমারে খাওয়াত লাগিও না। আমেরিকাও বালা, রাশিয়াও বালা। চাচা, আমার মাথা কিন্তু গরম অই গেছে, কাম করো, একটা সেভেন আপ দেও। এ ফুরুত, বেয়াদবি করিস না, তাইন বড় ভাই না নি বে? বড় ভাই, বড় ভাই দেখিও তো গেছইন গিয়া, ও ঘুষখুরর দলো গেছইন গি তাইন। চাচা, আমারে একটা সেভেন আপ দেউক্কা, আমার মাথা গরম অই গেছে, মাথাত ঢালমু আমি ঠান্ডা করবার লাগি। সেভেন আপ তুমি মাথাত ঢালতায় নি, মানষে খাইতে পাইরা না রে পুত। ও চাচা, দেও না বা সেভেন আপটা, দিলে তো তোমারও ব্যবসা অইবো। সেভেন আপ মাথাত ঢালা লাগিতো না বেটা, ইগুর ঘরো চাউল নাই বে। ও পুত, সেভেন আপ দাম দিয়া 1 কেজি চাউল নিও, ঘর গুষ্টি হাবি গুষ্টি খাইতায় পারবা, খাইয়া রাইত ঘুম খান লাগবা। ও বা চাচা, আপনে কিন্তু ইখান আমারে কইতায় পারইন না, আমি আপনার দোকানর প্রথম কাস্টমার, পয়লা আইছি। এই, পয়লা আইলে কিতা অইছে? পেটো ভাত নাই বেটার, অনো লম্বা লম্বা মাত মাতরে। রাশিয়া তো ওলাও, রাশিয়া ওলাও আটা খাইয়া মরবে, বুঝছো নি কিতা? যদি আমেরিকা থাকতে তে অত সময় মনো করো আমেরিকার পক্ষে যদি থাকস না নি, আমরার দেশো আমেরিকায় কিতা করছে জানোস নি? ওই যে ট্রাক ভরিয়া রিলিফ দিছে, বাটিয়া দের মানষে বেটা, আমি নিজর আতে বাটিয়া দিরাম। দরকার অয় তুই যদি চাস, তোরে দিমুনে দুই বস্তা, যা। অয়, অয়, এর লাগিউ দেখছি। ও বন্দর বাজার, ও কিতা তনে, আমেরিকা তনে আইয়া নায় নি, ছিড়া ফাড়া শার্ট প্যান্ট পিন্দিয়া মাইর-টুর খাইছইন তো রাশিয়ার। খাইয়া আইয়া চক্কর দিয়া লাউটা অকলর লাখান। দেখা আছে আমরার। ওলা রে বেটা, বকর, আমেরিকার অবস্থা খারাপ। ও দাদা, ছিড়া প্যান্ট নায় ভাই, ইটা ডিজাইন। আমেরিকার থাকি আইছে, প্যান্ট অনো ফাড়া, অনো ফাড়া, ইটা অইলো ডিজাইন। এ অতা বুঝবো কিতা? ডিজাইন তুই চিনস নি কুনটা? আচ্ছা, বাদ দেও। ও চাচা, আমার চা বানাইছলায় নি? চা বানাইছলায় নি বা? না, ভুলি গেছি। বানাইলাও, বানাইলাও। এক কাম করো। আমার এক কাপ দিলাও আগে গরম, আমার ভালা লাগে না। তার লগে বইরাম না রে বউ। খাই আর না খাই, তুমি দিও, ওর বিলগুন রাখিলাও, চার বিল। আর কুনুগুরে দিও না। ও 100 টেকা থাকউক, অন্য সময় আমি দিমুনে, আমার ইনো চাচা, আমার মানি ব্যাগ রাখি দেউক্কা আপনে, আমার মানি ব্যাগো টেকা পয়সা বহুত আছে। না। আমি এক মাস খাইমু, ধরো, এক মাস খাইমু, এক মাস খাইমু। কিতা এক মাস খাইমু? অনো বইয়া বইয়া খাইমু আর খালি যুদ্ধ দেখমু, কে পাস করছে। আমার মানি ব্যাগো তো কার্ড উঠছো। থইলাম জমা। ও, হুতিগুন দিয়া আমি কিতা করতাম? ও বা, যত খাইমু বিল তুমি দিবা, বিল তুমিও আমার অন থাকি মনো করো জমা তো রাখবায় তুমার দোকানর ক্যাশো। তুমার আতো দিয়া তো রাখলাম। চাচা, আমার মোবাইল নেউক্কা আপনে। আপনে আমার মোবাইল নেউক্কা। মোবাইল? ও মোবাইল দিলাম, আপনে দেখবা, দেখি আমারে জানাইবা কে জিতিছে। ওগুলো মোবাইল দিছি, দে এখন কিতা, প্যান্ট খুলিয়া দিলা? হ্যাঁ? না, না, প্যান্ট খুলিয়া দিও না রে পুত, শরম। ও বা মদারিছ চাচা, ও রাশিয়ার মান রাখতে গিয়া যদি খুলা লাগে তো খুললে খুলি লিমু। ও চাচা, মনো কয় পাগল অই গেছে ভাই গো। ও চাচা, কাম নাই, এই, কাম নাই খুলার, ইগুর লগে আর বইরাম না চাচা। হে গিয়া হারলে না নি, আমার নম্বর তো আছে না, এর মোবাইল তো থইয়া গেছে গি। আমি আইরাম আধা ঘন্টা বাদে। ধরো চাচা, আইও। বেটা থাকতো দিলাইলাম। সাক্ষী, তুই সাক্ষী রে বকর, তুই সাক্ষী আর বড় ছোট নায়, তুই আমেরিকার পক্ষ লইলিছস। তোরে দেখিয়া দিমু চাচা, তারে দেখিয়া দিমু। তার কত বড় সাহস, হে আমেরিকার অইয়া মাতের, হে বুঝের না তো বুঝের না, রাশিয়ার ব্যাপারে কুনতা জানে নি। অত বড় বড় পারমাণবিক বোমা তোর ঘরে দি ছাড়াইমু আমি। মিজাজো দিছে আগুন লাগাইয়া। ও পুত, তুমার শার্টটা নেও গি রে পুত, কাম নাই, ই শার্ট ইগু 2 টেকা দি কুনুগু নিতো না। দিলাইলায় নি চাচা, তে কাম করো, মোবাইলটা আর মানিব্যাগটা দিলাম। ও পুত, তিনজনর সামনে দিছো, মানে তুমি সহ তিনজন আছি। ইলা তো আমি একলা তুমারে দিতাম পারতাম না। দাঁড়াও, খাইয়া হারলে দরকার লাগে খাইলে তুমার money bag mobile লইছি। ই কিতা কও চাচা? মোবাইল আর মানিব্যাগ তো আমারই, এরা তো আমার লগর নায়। না, তুমি নু রাশিয়া রে পুত, তুমার গুর্দা বড়, তে অখন ইর ছোট লোকে বড় রে। যাও গি রে পুত। না, কই ও চাচা, বাড়ি যাইতাম আর কি, ও চাইছিলাম 1 কেজি চাউল লইয়া গেলাম। যাও গি, টেকা 10টা লইয়া যাও গি, গাড়ি ভাড়া আছে। আমার মানিব্যাগটা দিলাও না। আচ্ছা, মোবাইল রাখি তো, তারার সামনে দিও চাচা। ধরো রে পুত, যাও গি, রিস্কা এখান উঠিয়া যাও গি, বাড়িত যাও গি। মোবাইল আর মানিব্যাগ দিতায় না চাচা? ইলা দিমু কিলা রে চাচা? নাই নি বা, ও আমি তারার গফর লগে এ তো আমেরিকা বড় রে পুত, আমি অখন না, Russia, Russia, Russia বা। রাশিয়ার গুর্দা বড়, যাও। যাইতাম কি নি? আরে পুত, আর তো মানিব্যাগ আর মোবাইল দিতায় না? যাও গি। তের খাইলে জানি মজা চা। ফুটকিত নাই আমার। কিতা কইতাম অখন, মনো লাখর। ঘরো নাই চাউল, আর কি জাত দাপ্পার মাত দিরে হগুই দেখরায় নি হালার অবস্থা। কই রাশিয়া আর কই আমেরিকা, তারা অনো মরি যার মায়ের কলি। মোটামুটি খেলা কিছুটা জমিয়া আইছে। পুতিন না বাইডেন না কাইডেন, বাপ রে বাপ, রাশিয়া নেগু আর আমেরিকা নেগু, আমার বাপ এগুতে উচিত না ইতারে দেখলে না চিনতো। তবে জমি গেছে তারার মাঝে, বুঝা যার তারার বাপর খালি সম্পদ লইয়া লাগছে। ই যে বাটে এগু আরগুর লগে তর্ক করইন। অউক দে, অউক দে, নে ঠিক, আবার 2 টেকা বিকি বাড়বো। এর বাদে আর কিতা লইয়া, কিতা ইস্যু দেওয়া যায়? কারণ আমরা তো অইলাম গিয়া এক জেরি কুন্তা পাইলে ফরার মাত লইয়া খালি মাততে, মাইর করতেও রাজি। দিলাইলে মোটামুটি ইলেকশনর আগ পর্যন্ত অগুন দিয়া চলি দিতে পারবো, আর ইলেকশন আইলে তো ইলেকশনর ঠেলায় বাকি ব্যবসা অইতো। কিতা? মন জীবন গেল আজকাল করিয়া আমার আয়ু শেষ। ও জীবন গেল। মাস্টার সাব, জি। আমার আর ফুড়িরে পড়ানির মাস্টার লাগতো নায়। বুঝলাম না, আন্টি এভাবে কথা বলতেছেন কেন? কথা কইরাম অউ কারণেউ, আমার ফুড়িয়ে তাইর বাপরে ফোন দি কইছে, আপনে বুঝি তাইরে কিতা কইছইন তাইর বাপর বিষয়। এর লাগি তাইন আমারে ডাইরেক্ট কইছইন যে আপনারে বিদায় করি দিতাম। আন্টি, আসলে সাদিয়া ভুল বলছে আপনার কাছে, এবং সাদিয়াকে আমি যেভাবে বলছি সেভাবে আপনাকে বলতে পারে না, হয়তো অন্যভাবে বলছে, এর জন্য আপনি এরকম বলতেছেন। না আম্মা, আমি অন্যরকম কইছি না, স্যারে আমার আব্বারে বেইমান কইছইন। হ্যাঁ? না, আসলে আপনার অত বড় সাহস? ঠিক আছে, মানলাম আপনে একজন শিক্ষিত মানুষ, মাস্টার, এর লাগি আপনে যে ছাত্রীরে পড়ানিত আইছইন, অউ ছাত্রীর বাপরে যদি আপনে বেইমান কইলা, এটা আপনেও আন্টি, আসলে কথাটা বলা আমার এভাবে ঠিক হয় নাই, কিন্তু একটা কথা কি, রাশিয়া না অনেক শক্তিশালী দেশ। না না, আপনার কথা মানলাম না। আমার আব্বায় কইছইন আমেরিকা অনেক শক্তিশালী একটা দেশ। তোর বাপে যেহেতু ই কথা কইছইন, তো তোর বাপর কথাউ হাছা। আপনে কইন কিতার লাগি, মিছা মাতছইন? আমার আব্বায় যেটা কইছইন, ওটাও রাইট। কেন, তোমাকে আমি বলছি না পুতিন বড়? হুনো রে বাবা, পুতিন, ফাতিন, নাতিন, অসা, ইতা বাদ দেও। তুমি এক কাম করো, আগে পথ গনো, তুমার তো মাস ফুরাই গেছে, টেকা তো তুমি ঠিক মতো পাইছো। জি, আন্টি। তুমার চাচা আইবার আগে আমার বাড়ি থাকি বারাও, আর আইলে এমন উড়া খাইবা নানি, পুতিন, নাতিন, অসা সবতা বারাই যিবা। আন্টি, আসলে ভুল বুঝলেন। কিতা ভুল বুঝলাম? আমি তো কইলাম তুমি লাগতো না, যাইতায় গি। যাও। বাবা, আমার বই ইখান থুইয়া যাও না কেনে? জাগা বই এখান লইয়া গিয়া। আচ্ছা, আম্মা। কইছ বই এখান থুইয়া যাইতো। তোর বাপ এক রুগা জানোস না নি? আইয়া যদি ইখান পাইন না, তে চলি যিবা। তার কলম ওগু দিয়া আইস। আম্মা, কলম এগু তো আমরার। কলম তোর নি? অয়। ও নো। এ বেটি, ও মাস্টারে অত সাহস পায় কিলা? তুই লাই দিছস, তার লাগি তো মাথার উপরে উঠছে। না গো আম্মা, আমি লাই দিছি না। তাইন অনো মাঝে বইয়া বইয়া আমারে দেশর নাম কইরা, কুন দেশ বড় আর কুন দেশ ছোট। হুনো, এক হাতে কুনু সময় তালি বাজে না। হয়তো তুমি সুযোগ দিছো, এর লাগি তালি বাজাইছে হে। আম্মা, তুমি কেনে খামোখা আমারে দুষরায়? এ কি আমার চউখর সামনে তুই হর চাই? হর। জানোস তোর বাপ এখন এক রুগা। আইয়া যদি চলইন, তে এনে সামলাইতো কে গিয়ে? যত সব ঝামেলা অকল আমার লাগি থাকইন। পড়া ফুড়ি লাগাইলাম, তে পড়া মাস্টারে লাগাইলো এখন ইয়ার্কি। ও চাচা, হ্যাঁ? কিতা ভাই, দুন ধরি বই রইছো? না রে পুত, আমি তো আসলে বাংলাদেশো আছলাম না। আমি আমেরিকা অইয়া রাশিয়া ঘুরিয়া অউ তোর ডাকে বাংলাদেশো আইয়া উপস্থিত অইছি। আমেরিকা রাশিয়ার আবার কিতা অইছে? ইতা জানোস না রে তুই? আমেরিকা রাশিয়ার তুমুল মাইর চলের, বুঝছো নি, যুদ্ধ। তে কে কইছে বা? হ্যাঁ, মানষে মাতামাতি করে রে পুত, আমি তো ইতা চিনি না, জানি না। কেনে বেটা, তুই তো হুনলাম শিক্ষিত পুয়া, তুই তো আগে জানার কথা। না বা চাচা, আমেরিকা রাশিয়ার খবর লইয়া আমি কিতা করতাম? খেলাধুলার খবর অইলে কইতে পারতাম। আইজকে জানো নি কিতা অইছে? বাংলাদেশে 7 উইকেটে আরাইছে আফগানিস্তানরে। 7 উইকেটে আরাইছে? ও পুত, ইতা কিতা মারামারি নি, মারিয়া আরাইছে নি? না অউ যে বোমা মারি আরাইছে, কিতা? আমারে একটু বুঝাইয়া ক, এ মারামারির কুন্তা নি? না বা চাচা, ইটা ব্যাট আর বলের খেলা। ও, অতা নি, তে মারামারি কুন্তা? না, না, মারামারি কুন্তা। আর অউক দিন, যে সাগু, যে সাগু রে, আর তো চাচা, যে ঠান্ডা পড়ছে, দুইটা চা খাওয়াইলাও, আমরা যাই গিয়া খাইয়া। ও পুত, আমার কেতলি রে পুত, ঠান্ডা পানি আকি, অউ যে লিকার ঠান্ডা, আগুন নিবি গেছে। আমি বার চাইরাম, আমার হতা পার্টি আনলে একলগে আগুন দিয়া গরম করতাম, বউ খাইবে নি। হতা পার্টি আবার কে বা? রাশিয়া আর আমেরিকা ইরা। হ্যাঁ? রাশিয়া আমেরিকা ইনো আইবো কিলা? ও বা চাচা, ইতা কিতা মাত মাতো? ওরে বাবা রে, রাশিয়া লই আইবো ফুরুতে আর আমেরিকা লই আইবো বক্করে। ও বা চাচা, তুমার মাতর কুনু আগাগুড়ি বুঝছি না আমি। কইরায় দুই দেশ লই আইবো। ইতা কিতা মাত মাতো, আল্লায় জানে। ওই, ওই, তুমি বুঝতায় না রে ফুত। ওই যে একটু আগে কিতা কইলাম, আমেরিকা রাশিয়ার যুদ্ধ চলে। ও ফুরুত অইলো রাশিয়ার পক্ষ, আর বক্কর অইলো আমেরিকার পক্ষ। তারা অনো আইবো, আইয়া তর্কাতর্কি করবো। সারা আমেরিকা রাশিয়ার খবর দিবো, আমি হুনমু। মোটামুটি আমার রেডিও লাগে না, তারা দুগুর থাকি সব খবর পাইলাই, এর লাগি আমি তো রেডিও চালাই না, বালা মোবাইলও চালাই না, খালি অগু দিয়া, তারার খবর দিয়া আমি চলি যাইতাম পারি, বুঝছো নি? বও, তারা চা খাইবা। আরে বাবা, চা খাওয়ার দরকার নাই। উঠো যাইগি। যাইগি, বাইর গিয়া খাইমু নে। কিতা মাতে, পাগল অই গেলাম আমি, চাচা। আরে, তাইন যেমন কি দেশর নাগরিক নায়। বুঝা যার কুন দেশো থাকইন, হিতায় আস্তা ওয়ার্ল্ডর খবর লইয়া থাকে, সবতা থাকে। আর তাইন কিতা ক্রিকেট খেলা লইয়া থাকইন, আফগানিস্তান, বাংলাদেশ। বুড়া বেয়াক্কল অকল। আয় না, হেদিন তাম্বু। বাবা, রাশিয়া আইছো নি তুমি? ওই চাচা, আইছি। ও, হেরা কেউ আইছইন না, স্কুল নাই নি? না, আইছইন না, তবে আমার সময় অই গেছে, তুমি একটু ধৈর্য ধরো। সময় অই গেছে, আমি তো হকলর আগে সব সময় আই। হকলর আগে তো আস, ঠিক আছে। ও চাচা, আজকে আইছি রে, মোর নিয়ত একটা খারাপ। আমি অউ জিনিসটা তুমার সামনে তারে জিকাইতাম। আচ্ছা চাচা, আমি যে আমেরিকার মাত মাতি তুমার দোকানো আইয়া না নি, আমি বুলি ইতা বড় বড় মাত মাতি, হে অতা গফ করে গাঁওত গিয়া, গাঁওত গফ করে ছোট ছোট ভাইয়াইন্তর গেছে আমার ইজ্জত নাই। হে অত বড় সাহস পাইলো কই থাকি আমার বিরুদ্ধে গিয়া গাঁওত মাতামাতি করে? আমি কেউর বিরুদ্ধে গাই না, চাচা, আপনে মাতইন না দেখি। আমি কেউর বিরুদ্ধে গাইনি। আমি হুনছি না, আমি তো আর তুমার লগে থাকি না রে ফুত, তুমি কার বিরুদ্ধে গাইরা কি পক্ষে গাইরা, আমি তো দেখরাম না, আমি তো তুমার সিকিউরিটি গার্ড। তুই চাচারে সাক্ষী করস, তুই তো গাইছত কইছি নি আমি? আমি পয়লাউ কইছি গাঁওত গাইছত ছোট ছোট ভাইয়াইন্তর লগে। না, ছোট ছোট ভাইয়াইন্তে যদি অখন, আমি তো একজন মনো করো রাশিয়ার একজন বড় একটা বোমা, অখন আমারে দেখিয়া যদি মনো করো ডরাইয়া আমার কান্দার তনে খবর লইয়া গিয়া আপনারে হুনাইতে, ইখানোর দোষ কিতা চাচা, আমি নি? ও ভাতিজা, আচ্ছা, তুমার আমেরিকার খবর কিতা অখন? পরে হুনমুনে হে কিতা কইলো। একটু কও চাই, যুদ্ধ কিতা লাগি গেছে নি না বাকি আছে কুনু গেপ? আমেরিকা, ও চাচা, আমেরিকায় যে সময় হুঙ্কার দেওয়া শুরু করছে, বুঝছো নি কিতা? তৃতীয় পক্ষরে সালিশ হিসাবে পাঠাই দিছে রাশিয়ায়। পাঠাইয়া কিতা করছে, চাইছে ওটার একটা সমঝোতাত আনতো। না, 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 আমেরিকা তো মাথাও পাতের না। খেয়াল অইলো গিয়া একটা হিন্দি গুতা দিত, কিন্তু হিতা তো ভাগি যিবো। নে, হিন্দি গুতা দিত, লাগের যেমন তুমার ঘরর খাইয়া। তুমি জানো নি কুনতা খবর জানো নি? কিতা? কাইল রাইতো কিন্তু তুমার আমেরিকার তনে লুকাই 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 রাশিয়াত আইছিল আমরার খবর জানাত। কিন্তু আইয়া যে সময় দেখছে বড় বড় বোমা আর বড় বড় কামান পিস্তল, ওটা দেখিয়া নু রাইত ভাগি যাইতো আছিল। বাদে এমন ধরিয়া গুড়সি কুটা দিছে, গুড়সি কুটা খাইয়া বাদে ভাগছইন। এই, ও যে একটা কথা কইলে, লুকাই লুকাই আইছে, ইখান তুই দেখলে কিলা? তুই নু আমার লগে অনো চাচার অনো আছলে, ও চাচা, হেও আমার লগে অনো আছিল না নি বা? ওই, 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 এই, তুই নু অনো আছলে, তুই দেখলে কিলা হিতা লুকাইয়া গেছে, তুই কিতা লগে গেছলে নি? খানোখা মিছা মাতস কেনে? তুই নু অনো চা টা খাইয়া অনো আরো তর্কাতর্কি করি গেলে, তে তুই দেখলে কিলা রাইত হিতা গেছে লুকাইয়া? না, মানে কথা অইলো কি, অউ আমার বন্ধু থাকে তো রাশিয়াত, হে আমারে ফোনে খবর করি কইছইন। এই, তুই এক বেইমান, আর তোর বন্ধু অইগু অইলো কি আরেক বড় বেইমান। হে তোরে ফোন দিয়া কইতো কেনে বে? ইটা একটা ঘটনা ঘটলে আস্তা দেশর মাইনষে জানলো নে, পত্র পত্রিকাত আইলো নে। তোর বন্ধুই তোরে ফোন করিয়া কইছে, দেখ, অউ অগু আরো বেইমান, আর তুই আরো বেইমান। চাচা, বক্কর ভাইয়ে কিন্তু মুখ খারাপ করিলার, আমার কিন্তু মিজাজ গরম করিলার। মিজাজ ঠান্ডা। এই, মিজাজ দেখাস কিতা? মিজাজ দেখাস কিতা বে? মিজাজ দেখাস কিতা? তুইও তো তার ইলা চাস কিতা? আত লামাইয়া মাতো, তুমার কি বেইমানি করিলিছি তুমি কও চাই দেখি? কুন বেইমানিটা তুমার করছি? এই, এই, এরে, এই, এরে, শুনো। এরে, এরে, বাড়ি দিমু। ও মাই গড, মাই গড, মাই গড, চাচা, ফাটাই দিছে রে বা। ইয়াল্লা, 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 ও বক্কর, ও কিতা করলে রে? হ্যাঁ? ইয়া মাবুদ। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, মাথা ফাটাইলিছে ও বক্কর রে। আমি গরিব রে, ফাটাইয়া গেলে কিতা লাগি? হ্যাঁ? দেখরায়নি, দেখরায়নি। না, না, না। আমি ইনো থাকলে অইতো না রে, তো আমার কাপ দি মাথা ফাটাইছে। ইনো তো তাইলে আমার কাপ পাইলিবো, পাইয়া বাদে আমারে ফাঁসাইলিবো। আমি দোকান লাগাইছি, লাগাইছি, লাগাইছি। ও ফুত। ইয়াল্লা, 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 জবান বন্ধ অই গেল, জবান বন্ধ অই গেছে, বন্ধ অই গেছে, কিতা কথা, দোকান লাগাও, দোকান। দোকান লাগাও রে, দোকান লাগাও রে, দোকান। কোথায় যাচ্ছেন? ও, বাড়িত যাইরাম গি। ও। আপনে কই যাইরা? আমিও বাড়িত চলে যাইতেছি। হ্যাঁ? বাড়িত মানে? আপনে বাড়িত যাইতা কেনে? আর বইলেন না, যে বাড়িতে পড়াইতাম সে হচ্ছে রাশিয়ার পক্ষে, আর আমি হচ্ছি আমেরিকার পক্ষে। তো বলছিলাম আমেরিকার পক্ষ নিতে, আর বুঝতেই তো পারছেন, আমাকে বলছে ব্যাগ গুছিয়ে বাড়ি চলে যেতে, এর জন্য রওনা দিলাম। ও, আমারও তো অউ অবস্থা। নামাজের টাইমে মসজিদো আইয়া মানষে পক্ষ বিপক্ষ লইয়া মাতইন। আমি কইলাম যে, ই পরর দেশর মাত মাতিয়া তো লাভ নাই, নিজর দেশর কিচ্ছু অইলে মাতউক্কা। অউ তখন গিয়া তারা পঞ্চাইতে বিচার আচার বওয়াইয়া আমারে দিলাইলা মসজিদ থাকি বার করিয়া। তো আর কিতা করমু, আমার তো থাকার জাগা নাই, অউ আমি যাইয়ার গি বাড়িত। বুঝছইন নি? হ্যাঁ, বুঝতে পারছি। হায় রে দেশ আর দেশের মানুষ, আমাদের দেশের খবরই নাই, পরের দেশ নিয়ে মারামারি করে। চলেন যাই স্টেশন পর্যন্ত, কথা বলতে বলতে যাই। আউক্কা, দেশটা বাদ অই গেছে। হ্যাঁ। ও চাচা, চাচা, খাড়াও বা, দৌড়িয়া কই যাও? কেনে বেটা? আমি তো তুমার দোকানো যাইরাম বা। আমার দোকানো গিয়া কিতা করতায়? অনো পুলিশ আইছে তদন্ত করাত। ওই রে পুত, এর লাগি তো অউ ডরে আমি দোকান খান্তা কুনু মন্তে বন্ধ করি আইছি। ও বা, তুমি দৌড়িতায় কেনে? তুমি তো যেখান জানো অখান কইতায়। আরে পুত, ইলান না, ইলান কুনু কথা নায়। আমি যা দেখতাম তা কইতাম। নায় নি, বাঘে ছইলে 18গা, পুলিশে ছইলে 36গা। ও বা, তুমি যাইও না, তুমি দোকানো কাস্টমার আইবো, মানুষ আইবো, চাও বিক্রি করতা পারবায় তো বা। তুমার ব্যবসা ভালা অইবো। আমার ব্যবসার দরকার নাই রে পুত, বাদে যখন হাঞ্জর বান্ধি আমারে ধরিয়া নিবো, বাদে আবার চা বেচবো কে? আপনে যাইন না যেন, আমরা তো আছি। তাইন আছইন, আস্তা গাউআলা থাকিয়াও কুন্তা করতা পারছইন না। আর তাইন আমার হালা আছইন, হে, ইতা দেখছি মদরিছে সংগ্রামর সময়উ, বুঝছো নি? বউতে বউততা কইছইন, কিন্তু উপরে পড়লে কেউ থাকে না, অইলে মদরিছে ফিল্ড ছাড়ছইন না, যুদ্ধর সময় ফিল্ডো আছলা। ও চাচা, বুঝছি, তুমিও ডরাই গেছো। ওই রে পুত, না ডরাইয়া যাইমু কই হে, এর লাগিউ কইরাম, তুমরা ইবায় যাইও না। কারণ আমরাও দেখছাই, কুনানো রাশিয়া আর কুনানো আমেরিকা, হিনো কিতা অর না অর, আমি তো জীবনে গেছিও না, দেখছিও না। পরার মাত লইয়া তুমরা ইনো মাইর করিয়া লাভ আছে নি, মাথা ফাড়াফাড়ি করিয়া, অউ ক্ষতিটা কার অর? তুমরারউ তো অর। খানোখা পরার মাইর ঘরো আনো কেনে? আমেরিকা, রাশিয়া, তারা তারা বুঝবো কত বড় বড় ব্যক্তি আছে। আমরা অইলাম অউ যে দেড় পয়সার বেটাইন্তে নানি, অতা লইয়া মাইর করি মররা। হুন রে পুত, তুই হিবায় আর যাওয়ার কাম নাই, কারণ হুদার খানোখা গেলে তুইও আরো কুন পেচো পড়বে, এর চাইতে আমরা ওবায় যাইগি। আর পরার মাত লইয়া, পরার কথা লইয়া নিজর মাঝে মাইর করিয়া লাভ নাই। নিজর সরকার তেল দেওয়া বালা, পরার সরকার তেল দিয়া কুনু ফায়দা নাই।